이번 시간은 3과 Ideas for Saving the Earth 54페이지 마지막 독해 시간을 가지도록 하겠습니다. 마지막 부분은 수미 팀의 독특한 가방을 만드는 일종의 에코팩이라 할 수 있죠. 에코팩을 만드는 그런 아이디어를 한번 확인할 수 있는 시간입니다. 먼저 듣기를 통해서 이 내용을 확인하도록 하겠습니다. Sumi, my group will make bags from old clothes. For example, we'll use blue jeans. Look at this bag. This was made by Hagen, one of our group members. Isn't it nice? We'll make more bags and sell them on Environment Day. We're going to give all the money to a nursing home. Mr. Brown, that's a great idea. Your idea are all so creative. I want everyone to work hard for Environment Day. Blue jeans bag. You need old blue jeans sewing kit, scissors, pins and buttons. Step 1. Cut off the legs of the blue jeans. 2. Sew the bottom together. 3. Make shoulder straps from one of the legs. 4. Sew the straps to the top of the jeans. 5. Decorate the bag with pins and buttons. 수미, my group will make bags from old clothes. For example, we'll use blue jeans. Look at this bag. This was made by Hagen, one of our group members. Isn't it nice? We'll make more bags and sell them on Environment Day. We're going to give all the money to a nursing home. Mr. Brown, that's a great idea. Your idea are all so creative. I want everyone to work hard for Environment Day. Blue jeans bag. You need old blue jeans sewing kit, scissors, pins, and buttons. Step 1. Cut off the legs of the blue jeans. 2. Sew the bottom together. 3. Make shoulder straps from one of the legs. 4. Sew the straps to the top of the jeans. 5. Decorate the bag with pins and buttons. 이제는 하나씩 해석해 가면서 내용을 확인해 보겠습니다. 먼저 전체적인 해석을 한번 따라와 주시기 바랍니다. 수미, my group will make bags from old clothes. 주어 동사, 목적어, 거품. 나의 그룹은 will make, will은 미래를 나타내는 거죠. 만들 것입니다. 목적어, 자, 이 만들다 할 때 뒤에 명사 하나 오면 을을에 해당하는 목적어라고 선생님이 이야기했죠. 가방을 만들 것입니다. 무엇으로부터? 자, 전치사 from은 뭐뭐으로부터 이렇게 해석하죠. Old clothes, 오래된 옷들로부터, old 하면 오래된이라는 뜻이고요. 또 뭐 used를 쓸 수도 있죠. 중고라고도 할 수 있습니다. 중고, 중고의 뭐 오래된 옷들로부터 가방을 만들 것입니다. For example, we will use blue jeans. 예를 들어서, for example, 예를 들어서 우리는 사용할 것입니다. 뭘 사용하냐면은 블루진즈를 사용할 것입니다. 블루진즈가 뭐였죠? 바로 청바지였습니다. 청바지. 바지는 이렇게 항상 이렇게 S 복수로 이렇게 지급을 해줍니다. Look at this bag. 이 가방을 보세요. Look at 하면은 뭐 보다란 뜻이죠. 보다. 이 가방을 보세요. This was made by Hajun, one of our group members. 이것은 이 this가 가리키는 거. this가 가리키는 거 뭔가요? 바로 앞에 나온 this bag이죠. 그죠? 자, 이 가방은 was made, 만들어졌습니다. 누구누구에 의해 만들어지다. 이 수동태죠, 수동태.
누구에 의해 만들어지다. 이것은 만들어졌습니다. 하준에 의해서. 하준이 이것을 만들었다 이 말이죠. 그리고 콤마가 있죠. 이 말은 동격입니다. 하준인데 누구냐면은 one of our group members. 우리 그 그룹 멤버 중 한 사람입니다. 그렇죠. 우리 그룹 멤버 중 한 사람인 하준에 의해서 만들어진 것입니다. Isn't it nice? 좋지 않나요? 이 말이죠. 자, isn't it nice? 이렇게 했습니다. 그죠? Isn't it nice? 이렇게 들을 때 isn't it? 이렇게 부정어로 이렇게 의문 물어보죠. 부정 의문문이랍니다. 부정 의문문은 확인하는 겁니다. 확인. 그러니까 몰라서 물어보는 게 아니고 좋지 않나요? 그러니까 일종의 뭐랄까 동의를 구하는 거죠. 동의를. 좋죠? 맞죠? 맞죠? 뭐 이런 느낌. 좋다라는 것을 듣고 싶어서 이렇게 묻는 겁니다. 그러니까 정말 몰라서 물어보는 때는 그냥 Is it nice? 이렇게 물어보면 되는데 근데 이게 이제 자기가 생각할 때 좋거든요. 그걸 확인받고 잘 때 Is it nice? 이렇게 부정으로 물어볼 수 있습니다. We'll make more bags and sell them on Environment Day. 자, 우리는 만들 것입니다. More bags. 더 많은 가방을 만들고요. Sell them. 그것들을 팔 겁니다. On Environment Day. 이렇게. 환경의 날에 그것을 팔 것입니다. 자, 근데 지금 조금 복잡해졌죠? And 때문에 그렇습니다. And는, 여기서 보다시피, 일종의 연결을 해주는, 누가 누구를 연결해주냐면은, make more bags 하고, 그 다음에, sell them 이라는 이렇게 동사 어구들을 연결해 줍니다. 이렇게 end로 연결되기 때문에 이렇게 동사 목적어 이 두 문장이 그죠? end로 연결되어 있다라는 것을 알 수 있습니다. 그러니까 우리는 만들고 우리는 팔 것이다. 이렇게 우리는 만들고 또 우리는 팔 것이다. 그죠? bags를 앞에 언급했기 때문에 뒤에는 them으로 bags를 다시 쓴 것이죠. 그 다음 on을 썼죠. On Environment Day 하면서 날 앞에 on을 쓰는 경우는 대개 이 on은요 특별한 날 앞에 쓴다. On Sunday 일요일은 특별하죠. On Sunday 이렇게 일요일 앞에 Sunday를 붙이죠. We are going to give all the money to the nursing home. 우리는 are going to give 동사 왔죠? 줄 것입니다. All the money 모든 돈들을 일종의 줄 것이다. 준다. 어디에 준다? To the nursing home 양로원에 줄 것입니다. 되죠? 삼형식이죠. 일종의 donate 하겠다 이 말이죠. 모든 돈들을 nursing home 양로원에 줄 것입니다. 양로원. 그렇죠? 미스터 브라운이 그래서 이렇게 얘기합니다. That's a great idea. 그거 자 that's는 is입니다. is 동사 여기 있죠. A great idea 뭐입니다. 그거 참 좋은 아이디어입니다. Your idea are also creative. 당신들의 아이디어는 모두 다 아주 creative합니다. 선생님이 얘기했죠. be 동사가 이렇게 오면은 그죠? 뒤에 오는 애들은 이렇게 보어가 온다 이야기했죠. 그리고 보어가 올 때는 해석을 어떻게 이야기했습니까? 뭐뭐 이다 라고 이야기했죠. 뭐뭐 이다. 그러니까 어떻다? 그것은 아주 좋은 생각이다. 당신의 아이디어는 뭐하다? 모두 너무 크리에이티브, 창의적이다. 이렇게 해석해라고 선생님이 말씀을 드렸습니다. I want everyone to work hard. 나는 원합니다. 자,
I want 자 원래는 I want 보통 이게 want 다음에 to 부정사 바로 와야 되거든요. To work hard 이렇게 쓰면 되는데 선생님이 앞 시간에 얘기했죠. 이 부분 다시 설명하겠습니다. 네, 이 부분은 잠시 설명만 하고 갈게요. Want to work 이 경우는 이 동사의 주어는 I라고 했죠. To work의 주어는 앞에 쓰지 않으면 얘도 I예요. 그러니까 이 말은 나는 원한다. 더 열심히 공부하기를, 일하기를 원한다. 그러니까 원하는 사람도 나고 일하고 공부하는 사람도 나고 그러니까 내가 원하는데 더 열심히 일하기를 원한다. 이렇게 주어가 다 I입니다. 근데 want와 다른 주어가 이렇게 쓰이는 경우 지금 이 경우처럼 everyone 이렇게 앞에 이렇게 다른 대상을 쓴 경우에는 to work의 주어는 누구다? 이 I가 아니고요. 바로 이 everyone입니다. 그래서 원하는 사람은 나고요. 일하는 사람은 모든 사람들입니다. 그러니까 나는 원한다. 모두가 열심히 일해주기를 원한다. 이 말이죠. 자, 이거 해석을 할 줄 알아야 됩니다. 저는 나는 원합니다. Everyone 모두가 열심히 활동해 주기를 환경의 날에 자 이렇게 해석하면 됩니다. 이걸 적당하게 나는 환경의 날에 모두가 열심히 활동해 주기를 원합니다. 이렇게 해도 되고요. 나는 원합니다. 모두가 열심히 활동해 주기를 환경의 날에 이렇게 해줘도 괜찮습니다. 해석을 할 줄 알아야 됩니다. 그래서 hard for environment day 이런 것도 이렇게 가로로 묶어주는 거죠. 자, 블루진스 백을 만드는 과정을 한번 살펴보겠습니다. 무엇이 필요할까요? 올드 블루진스가 필요하죠. 오래된 청바지가 필요하고요. sewing kit 하면 이게 뭡니까? 그러니까 바느질 도구 뭐 이렇게 하면 되겠죠? 바느질 도구 여기 보면은 이게 sewing kit라 하죠. 바늘과 실을 말합니다. 그죠? 참고로 sew 하면 이게 그죠? 약간 소리가 이거랑 좀 비슷하게 들립니다. 그죠? sew 이 sew는 see보다의 과거형이죠. 그죠? sew는 이렇게 바느질하다 라는 뜻입니다. 이 sew는 과거형을 쓰려면 sewed 이렇게 써주면 됩니다. 자, 바느질 도구 scissor 하면은 가위죠. pins and button 하면 이게 핀이고요. 앞장 같은 거 button 하면은 바로 이게 단추죠. 자, 이게 필요하다. 순서대로 한번 따라가 보겠습니다. cut off the legs of the blue jeans. 자, cut off 하라. cut off 하면은 잘라라 라는 뜻입니다. 잘라라. 잘라내라. 그냥 cut 하면 자르는데 off는 잘라서 분리시키는 걸 말합니다. 분리시키는 거. of the blue jeans 청바지의 뭐 다리를 잘라내라. 그러니까 이거 톡 자르고 이 톡 잘라내라 이 말이죠. 그 다음 sew the bottom together. 자 sew 하면은 뭐 해라? 바느질 해라. 지금 이렇게 바느질 해라. 하면서 bottom together 아랫부분이죠. bottom 하면 아랫부분 아랫부분을 together 함께 바느질해라 이 말은 아랫부분을 이렇게 모아서 바느질해라 이렇게 생각하면 됩니다. 이렇게 딱 우리가 옷 만들 때 이렇게 바느질 해놓은 거는 옷 만들 때 바느질하는 거는 sew라 하고요. 참고로 stitch라는 말도 있어요. stitch 다시 쓸까요? stitch 얘는 뭐냐면은 양말에 빵꾸가 났죠? 그럼 이 빵꾸 한 부분을 이렇게 짚는 거 이걸 stitch랍니다. 그러니까 이거는 뭐랄까요?
우리말로 뭐라고 해볼까요? 해진 곳을 해진 곳을 뭐 꿰매다 이런 식으로 꿰매다 이런 느낌의 바느질을 스티치라 합니다. 자, 우리가 옷을 만들 때 기본적으로 하는 건 다 쏘입니다. 근데 구멍이 났거나 뭔가 이렇게 안감을 대 가지고 다시 쓰기 위해서 쓰는 이렇게 바느질 하는 건 스티치 이렇게 해석합니다. 이렇게 해석합니다. 그 다음 make shoulder straps from one of the legs. 그 다음은 어떻게 합니까? make shoulder straps 만들어라 라는 말이죠. shoulder straps를 만들어라. 이게 뭐냐면 어깨끈이죠. 어깨끈을 만들어라. 무엇으로부터? from one of legs. 그 아까 잘라낸 다리 있죠. 다리 중에 한 개로부터 어깨끈을 만들어라. sew the straps to the top of the jeans. 그 다음에 이제 이거 잘라낸 이거 있죠. 요 부위를 어떻게 하라? 지금 보세요. 이렇게 하라는 거죠. 실로 집으라는 겁니다. 어깨끈을 실로 이렇게 집으라. 어떻게 집냐면은 to the top of the jeans. 그러니까 이 청바지의 윗부분에 이 어깨끈을 꿰매라. 어깨끈을 바느질해라 이 말이죠. 그러니까 이 윗부분에 이 어깨끈을 이렇게 바느질해라 라는 겁니다. 지금 보시면 알겠지만은 이런 식으로 윗부분 이 부분이 진즈죠. 이 부분 청바지의 이 윗부분을 어깨끈을 이렇게 덧대 가지고 바느질해라 이 말이죠. So 마지막 decorate the bag with pins and button. decorate 하면은 뜻이 뭡니까? 이거 꾸며라 라는 뜻이죠. 마지막으로 꾸며라. 가방을 꾸며라. 뭘 가지고 꾸며라? with는 뭐뭐스로 이런 뜻이죠. 뭐뭐와 함께. 핀과 단추를 가지고 가방을 꾸며라. 지금 여기 핀과 단추로 가방을 꾸며라 이런 말입니다. 됐습니까? 자, what will Sumi's group do for Environment Day? 자, 환경의 날에 수미의 그룹은 무엇을 할 것입니까? 맨 첫 번째 부분에 그 첫 번째 줄에 나오죠. 뭘 만든다고 했죠? 요거 만든다고 했죠, 그죠? 자, 단어를 한번 볼까요? kit. kit 하면은 도구란 뜻이고요. strap 하면은 끈이었죠. 그리고 decorate 하면은 방금 쌤이 언급했듯이 꾸미다라는 뜻이었습니다. 자, 다시 돌아가서 이제는 선생님이 어구를 하나씩 짚어 주도록 하겠습니다. 중요한 주요 어구 한번 볼까요? 살펴보겠습니다. 자, 먼저 이것부터 설명을 하겠습니다. 주어, 동사, 그리고 목적어. 그 다음에 주어, 동사, 보어. 선생님 이건 늘 자주 얘기합니다. 자, 주어는 은, 는, 이, 가 이렇게 해석하고요. 동사는 뭐뭐 다, 목적어는 을, 를, 그죠? 이건 똑같고요. 그리고 보어는 뭐뭐 이다 이렇게 선생님이 해석을 해라고 했습니다. 이때 보어는 주어와 같이 해석해 주면 됩니다. 자, 다른 거는 자 주어 동사는 다 똑같은데 언제 목적어하고 언제 보어가 오느냐? 대부분의 동사들은 다 목적어를 받고요. 어떤 경우만 보어가 오는지만 여러분 기억을 하시면 되는데 is, are와 같은 이 be 동사와 become과 같은 이런 동사가 오면은 뒤에 보어가 온다. 선생님이 이렇게 얘기했습니다. 이번에도 그런 경우로 우리가 살펴보면 됩니다. 첫 번째 보세요. My group은 만든다. 이거는 이 be 동사나 become이 아니죠. 뭘 만든다? 가방을 만든다. 이런 식으로. 우리는 사용한다. 블루진스. 청바지를. 우리는 사용한다. 청바지를 사용한다. 되죠. We will make more groups and we will sell them. 이런 식으로. 자, 우리는 만든다. 더 많은 가방을. 우리는 판다. 그것들을. 이렇게. 주어가 동사한다. 무엇을 하면서 이렇게. 예, 목적어 뒤에 따라 나오는 경우를 살펴보기 바랍니다. We are going to give all the money. 우리는 줄 것이다. 모든 돈들을 이런 식으로 되죠. 자, 여기서는 지금 이 첫 번째 수미의 그룹에서는 전부 주어 동사 목적어가 오는 경우입니다.
근데 여기서 우리가 중요하게 여겨야 될 것은 바로 이겁니다. 바로 This was made by Ha-jun. 자, 이 부분 This was made by Ha-jun, one of our group members. 자, 이걸 우리는 수동태라고 하는데요. 수동태 이게 이제 여러분이 좀 중요하게 봐야 됩니다. 이번에 제일 중요한 수동태. 이번 과에서 여러분들은 수동태를 반드시 알고 가야 합니다. 알겠죠? 자, 수동태를 알기 위해서는 여러분 첫 번째 이것부터 알아야 됩니다. 왜 수동태를 쓰는가? 왜 수동태를 쓰는가? 자, 수동태를 왜 쓰느냐? 수동태를 쓰는 이유부터 여러분 좀 아셔야 되는데요. 수동태를 쓰는 이유를 선생님이 간략하게 이야기를 하겠습니다. 자, 우리 영어에는 기본적으로 이런 원칙이 좀 돌아갑니다. 너도 알고 나도 아는 오래된 정보. 이 오래된 정보가 있고요. 그 다음에 새로운 정보. 그러니까 이번에 둘 중 한 명이 알거나 혹은 둘 다 몰라서 이번에 처음 등장하는 이런 정보. 이 두 가지가 있는데요. 영어는 문장에서 되게 너도 알고 나도 아는 이런 오래된 정보는 가급적이면은 얘는 앞에 쓰고요. 새로운 정보는 가급적이면 이렇게 뒤에 쓰는 경우가 있습니다. 알겠죠? 그러니까 지금 이런 경우 한번 보세요. 우리가 이제 미리 먼저 얘기를 하자면 하준 made this. 하준은 만들었다. 이것을 만들었다. 이렇게 문장을 쓸 수 있고 또 어떻게 쓸 수 있냐면 This was made by 하준. 이렇게도 쓸 수 있어요. 그러면 이제 우리가 앞에서 선생님이 말했던 이 오래된 정보는 가급적이면 앞에 쓰고 새로운 정보는 가급적 뒤에 쓴다 라는 이 영의 원칙을 여기 적용을 해보자면 하준은 뭐다? 너도 알고 나도 아는 오래된 정보. 쉽게 말해서 앞에서 한번 언급하고 다시 언급할 때 하준을 이렇게 다시 쓸 때 앞에 이렇게 쓴다는 겁니다. This was made. 이 문장이 뭐냐? 이거는 앞에서 언급했던 말이 있고요. 그것을 이제 너도 알고 나도 알기 때문에 또 써야 될 때 앞에다가 이렇게 썼다는 겁니다. 그럼 뒤에 있는 건 뭐냐면은 얘는 이제 막 등장하는 앞에서 언급하지 않았던 이제 막 등장하는 아이는 가급적이면 이렇게 뒤에 쓴다는 겁니다. 이 문장 같은 경우는 하준이 그런 경우라는 거죠. 이제 막 등장하는 거. 이 문장에서는 두 개의 의미는 같은데요. 하준 made this를 써주는 게 자연스러운지 아니면 this was made by 하준을 써주는 게 자연스러운지 한번 따져보자고요. 알겠죠? 자, 이 경우에 한번 보세요. 앞에 하준을 언급했는지 한번 확인해 보십시오. 앞에 하준이라는 친구가 있는데 라고 하면 이렇게 하준에 대해서 언급했습니까? 안 했습니까? 하준이라고 언급을 하지 않았죠. 그 말은 일단 하준은 너도 알고 나도 아는 오래된 정보로 보기에는 어렵습니다. 오히려 이 this를 보세요. this는 뭡니까? 이것은 이 말은 앞에서 뭔가를 언급했기 때문에 이 this를 다시 받는 거잖아요. this back이라고 앞에 했죠. 그래서 이 this인 경우는 너도 알고 나도 아는 오래된 정보라고 할 수 있습니다. 그래서 이 지금 이런 수동태를 쓰는 경우는 바로 이것 때문에 그렇습니다. 이 만들어진 이 가방을 먼저 언급해 줘야 되고 하준이라는 사람은 뒤에 그러니까 이제 등장하거나 말거나 하준이라는 사람은 아직 언급이 되지 않았을 때 쉽게 말해서 하준은 이 새로운 정보고요. 새로운 정보. 이거 이 this는 너도 알고 나도 아는 정보일 때는 순서가 가급적 하준은 뒤로 보내는 게 자연스럽고 이 하준이 만든 가방은 좀 앞에 써주는 게 자연스럽다는 거죠. 그때는 뭐다? 이거를 쓰는 것보다는 이 밑에 경우를 써주는 게 훨씬 자연스럽다는 겁니다. 알겠죠? 이거는 앞에서 언급했던 말이 있으니까 얘를 먼저 써주고 하준은 아직 언급을 안 했으니까 새로운 정보가 되겠죠. 그래서 뒤에 써주고 그래서 뭐다? 하준에 의해서 만들어진 것을 이렇게 하준을 뒤로 보내고 하준이 만든 물건을 앞에 보내려고 하니까 뭐다? 수동태라는 것을 이렇게 이 틀을 이용해야
이 앞에 나온 이 말과 똑같은 표현, 하지만 이 this를 앞에 가고 하주를 뒤로 보내는 이런 그 원칙도 이렇게 맞춰줄 수 있는 그런 문장을 만들 수 있다는 겁니다. 자, 수동태를 왜 쓰는가? 굳이 그냥 하준 made this 이렇게 쓰면 되는데 왜 굳이 this was made by 하준 이렇게 쓰느냐? 그 이유는 바로 오래된 정보, 그러니까 너도 알고 나도 아는 앞에서 언급한 말을 다시 쓰려고 할 때는 걔를 먼저 써주고, 그리고 만든 사람이 등장하지 않은데 얘를 이제 이번에 이 문장에서 처음 등장시키고 싶을 때는 뭐다? 뒤에 써주는 게 좋기 때문에 이 수동태라는 것을 가지고 온 것이다. 이렇게 여러분이 이해해 주시기 바랍니다. 이런 원칙은 뭐 다양하게 쓰입니다. 어떤 경우에도 쓰이냐면요. 예를 들어 볼게요. 이런 문장을 한번 써보겠습니다. Long, long time ago. 아주 아주 오래전. 그죠? 그 다음에 A princess. 공주가 lived in an old castle. 오래된 성에서 살고 있었다. 이렇게 표현을 해도 되고, 아니면은 There was a princess living in an old castle. 이렇게 쓸 수도 있습니다. 그러니까 우리가 옛날 이야기 시작할 때 오래된 아주 옛날 옛날 한 옛날에 한 공주가 성에서 살고 있었다. 이렇게 한 공주를 소개하고 싶어요. 그때 A princess lived in an old castle. 이 문장과 이 같은 뜻이에요. There was a princess living in an old castle. 이렇게도 쓸 수 있는데 이거는 지금 약간 앞으로 갔죠. 문장이. 문장에서 이 맨 앞에 와 있죠. 근데 이런 경우는 뒤에 가 있죠. 그죠? 뭐가 자연스럽다? 너도 알고 나도 알고 있는 오래된 정보. 누구나 알고 있는 이 앞에서 한번 공주를 언급하면은 뭐다? 이렇게 쓰면 되겠지만 지금 이 경우에는 그죠? 이야기의 맨 처음이죠. 공주를 소개하고 싶습니다. 그때 뭐다? 새로운 정보를 소개할 때는 뭐다? 이렇게 밑에 경우처럼 이렇게 쓴다 이 말입니다. 그래서 there is, there are 이런 게 필요하다는 거예요. 알죠? 그냥 이런 게 필요 없으면 무조건 다 이렇게 쓰면 돼요. 근데 새로운 정보를 처음 등장시키고 싶을 때는 가급적이면 뒤로 보냅니다. 그래서 이렇게 위에 것처럼 쓰는 것보다는 어떻게 쓴다? 이렇게 쓰는 게 훨씬 자연스럽다는 겁니다. 알겠죠? 그리고 하나만 더 해볼까요? 이건 이 왜 쓰는가? 이거는 선생님이 쉬면 되지 않겠습니다. 자, 케네디 대통령. 케네디 대통령. N이 두 개죠. 케네디 대통령이 암살당했습니다. 암살. 오스왈드, 정확히 이름을 기억하는데 얘한테 암살당했어요. 자, 그러면 다음날 신문에는 뉴스 기사가 어떻게 나올까요? 오스왈드 killed 케네디 이렇게 쓸까요? 아니면은 케네디 killed by was killed by Oswald 이렇게 쓸까요? 어떻게 쓸까요? 절대 뭐다? 이렇게 쓰지 않습니다. 왜 그럴까요? 우리 국민들, 미국의 국민들은 오스왈드를 알고 있을까요? 케네디를 알고 있을까요? 케네디를 다 알고 있죠. 그러니까 뭐다? 너도 알고 나도 아는 오래된 정보는 가급적이면 어디 쓴다? 앞에 씁니다. 그리고 새로운 정보는 가급적 뒤에 있습니다. 그래서 이때는 수동태 Kennedy was killed by Oswald 이렇게 써주는 게 굉장히 자연스럽습니다. 위에 것처럼 쓰지 않고요. 케네디를 아는 국민들이 대다수이기 때문에 다 아는 정보를 먼저 써주고 새로운 정보를 뒤에 등장시킵니다. 그래서 뭐다? 이렇게 수동태가 필요한 겁니다. 왜 수동태를 쓰는지 여러분 아시겠습니까? 자, 그러면 수동태를 만드는 방법 하나 하고 넘어가겠습니다. 자, 아까 공책에 1 왜 쓰는가 했죠? 그럼 이제 2 만드는 방법, 수동태 만드는
규칙 이렇게 하겠습니다. 그렇죠? 자, 하준 기본적인 문장부터 갑시다. Made this. 하준이 이것을 만들었다. 주어, 동사, 목적어. 주어, 동사, 목적어 구조. 이 기본적인 평소형. 그리고 이 목적어가 있는 문장만 수동태를 만들 수 있습니다. 알겠죠? 그러니까 목적어를 만들 수 있는 동사, 목적어가 필요한 그런 동사가 있을 때만 수동태가 될 수 있습니다. 알겠죠? 왜 그러냐면 수동태의 주어는 평소형의 목적어가 주어로 가기 때문입니다. 오케이? 그래서 this 이렇게 쓰고요. 그 다음에는 이 동사 형태가 굉장히 중요한데 동사 형태를 be 동사 플러스 pp. 이 pp라는 것은 과거 분사를 말합니다. 과거 분사. 알죠? 과거 분사이기 때문에 자, 이 be 동사도 this가 단수지요. 단수. 단수면은 was 해야 됩니다. 왜 그러냐면 이 지금 이 보세요. 과거형이었죠? 시제 일치 해줘야 되고요. 그 다음에 수일치 딱 해가지고 이 동사, 비동사를 맞춰줘야 됩니다. 시제일치라는 말은 made가 과거형이었으니까 was도 과거형을 해줘야 되고요. this가 뭡니까? 단수지요. 단수니까 뭐다? were를 쓴다 안 쓴다? were를 안 쓰고 was를 이렇게 쓰는 겁니다. 이렇게 두 가지를 잘 맞춰줘야 됩니다. 그 다음에 pp를 써줘야 됩니다. pp는 뭐냐면은 made죠. pp는 이거죠. make 3단 변화를 한번 보세요. made 그 다음에 made 이렇게 하죠. make는 현재형, made는 과거형, made는 과거 분사형 이렇게 3단 변화 그 마지막 부분을 이렇게 쓰면 됩니다. 자, be 동사 플러스 pp를 썼죠. 그 다음에는 마지막에는 뭘 붙여주냐면은 이 하준을 맨 마지막에 붙여줍니다. 그러니까 어떻게 하냐면은 by 하준 이렇게 씁니다. 이렇게 하면은 수동태가 된다. 행위자가 뒤에 옵니다. 행위자. 그러니까 하준이 만들었죠. 그러니까 만든 사람 그 행위자를 마지막에 이렇게 쓰면 됩니다. 그래서 this was made by 하준 이렇게 쓰면 수동태가 된다. 됐나요? 수동태 만드는 규칙 선생님이 방금 설명했습니다. 아직 이해를 못하겠다 그러면 다시 반복해서 이 부분을 꼭 공부를 해놓기 바랍니다. 자, 여기서 가장 중요한 부분은 자, 다시 반복합니다. 목적어가 있는 이 동사 형태 얘를 수동태로 만들 수 있고요. 그 목적어가 수동태의 주어가 됩니다. 그 다음에 평소형의 동사는 be 동사 플러스 pp 형태로 바꿔야 되는데 이때 우리가 조심해야 될 게 바로 시제일치 과거형이면 이렇게 과거형을 써줘야 된다. 그 다음에 주어가 this이기 때문에 주어가 this가 단수이면 이렇게 수일치도 해줘야 됩니다. was로 이 두 가지 일치를 잘 해줘야 되고요. 그 다음에 pp 형태 made. 자, 이 make, made, made의 세 번째 made를 여기 쓰면 됩니다. 과거분사형. 그리고 마지막에는 by 하준 해가지고 누구에 의해서 만들어졌는지를 보여주는 행위자가 마지막에 써주면 바로 수동태가 만들어질 수 있습니다. 됐습니까? 자, 오늘 이 독해 부분에서 가장 중요한 부분이다 이렇게 여러분이 이해해 주시면 되겠습니다. 자, 그래서 수동태 부분까지 우리가 지금 해석이 이루어졌습니다. 자, this는 앞에서 this back을 봤기 때문에 오래된 정보를 먼저 쓰자고 하자니까 뭐다? 하준, made, this를 이렇게 쓰지 않고요. 같은 뜻인 수동태로 만들어서 이 this를 앞에 쓴 겁니다. 게다가 하준이 뭡니까? 그죠? 어디까지 하준에 대해서 꾸며주고 있습니까? 여기까지가 하준에 대한 정보죠. 주가 너무 길지요? 그래서 뒤에 쓰는 게 아주 자연스럽습니다. 자, 다음 Isn't it nice? 이거는 선생님이 뭐라고 했죠? 바로 좋지 않나요? 하면서 몰라서 묻는 게 아니고 확인하는 겁니다. 좋네요 라는 말을 듣고 싶어서. 그 다음
We will make more bags 이것과 sell them 하고 자 make more bags는 동사 목적어 그리고 sell them이라는 동사 목적어가 end로 연결되어 있다 됐죠? 그 다음 We are going to give all money to a nursing home 자 이 문장은 선생님이 앞에서 자주 언급했는데요 이거는 지금 3형식입니다 주어 동사 목적어 근데 이 give를 봤을 때는 이거를 4형식으로도 만들 수 있다 자 어떻게 바꿀까요? 바꾸는 거 중요합니다 We are going to give 그 다음에 뭡니까? 뭐가 와야 됩니까? A nursing home이 여기 들어와야 되죠 A nursing home 그 다음에 All the money 이렇게 써주면은 4형식이 됩니다 확인해 볼까요? 주어가 왔고요 give가 왔죠 동사 그 다음에 누구누구에게에 해당하는 얘가 앞에 이렇게 이 사이에 들어오면 사람이 먼저다 그죠? 여기서는 사람이 아니고 대상이 되죠 간접 목적어 I.O. 그리고 준다 뭘 준다 모든 돈을 준다 이 직접 목적어가 마지막에 옵니다 자 사용식으로 바꿀 수 있어야 합니다 됐죠? 자 다음에 자 이다 비동사가 올 때는 that is a great idea 할 때 주어가 같다고 이야기했죠? great idea 그것이 좋은 아이디어고 좋은 아이디어가 바로 그것이다 이 말이죠 your idea are 아, 여기서는 ideas 해줘야 되겠죠? Your ideas are also creative 했습니다. 너의 아이디어들이 어떠하다? 창의적이다. 자, 이렇게 보호가 올 때는 주어의 아바타를 했죠. 너의 아이디어의 상태가 어떠하다? 창의적이다. 라고 표현할 수 있습니다. 자, 그 다음. I want everyone to work hard for environment day. 자, 이거 선생님이 그때도 언급했지만 첫 번째 해석할 줄 알아야 합니다. 해석할 줄 알아야 되고요. 자, 첫 번째 해석. 두 번째는 뭐다? 이 자리에 to 부정사가 와야 한다는 사실을 기억하셔야 합니다. 됐죠? 자, 마지막. 블루진즈를 만드는 순서. 첫 번째. 이렇게 자르고요. 그림과 그다음에 이 순서를 잘 매치할 수 있도록 공부해 놓으십시오. 처음에는 이렇게 다리 두 개를 자르고요. 그 다음에는 잘라낸 그 나머지 부분의 아랫부분을 이렇게 바느질을 해버립니다. 이게 하나의 가방이 되죠. 그 다음에 어깨 끈을 만듭니다. 다리에서 일부를 잘라가지고 어깨 끈을 만든다. 세 번째. 그 다음에 이 어깨 끈들을 어디에 붙인다? 이것과 이것을 그죠? 결합하는 거죠. 이 블루진즈 윗부분에 바느질을 해라 그리고 나서 이렇게 꾸며라 뭘로? 핀과 버튼으로 꾸며라 이렇게 하면 되겠습니다 자 오늘 선생님이 오늘 수동태와 그 다음에 지금까지 선생님이 강조했던 것들 그런 부분들 여러분이 잘 보시면서 특히 빨간색으로 선생님이 표시했던 거 잘 확인하면서 마무리하시기 바랍니다. 수고 많으셨습니다.